హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? మా ఇంటి దగ్గర చెట్టు పైన చూడండి ఈ పిట్ట అయితే వచ్చింది. చాలా రకరకాల పిట్టలు వస్తాయండి, అన్ని రకాల పేర్లు అయితే తెలియదు. దీన్ని మీరు ఏమంటారో కామెంట్ చేయండి. అలాగే వీడియో నచ్చితే లైక్ చేయండి. ఇలాంటి మంచి మంచి వీడియోస్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఇలాంటి మంచి మంచి వీడియోస్ అయితే పెడతాను నేను.